좋아요와 구독 버튼 꾹 눌러주시고 알림 설정도 부탁드립니다 여기 변형 가락으로 한번 해볼게요 변형 가락을 다 넣지 않고 그냥 수상선 타고에서 한장단을 넣고 얼싸암마에서 한장단 넣고 이렇게 해볼게요 한번 보세요 한강수라 깊고 맑은 물에 수상선 타고서 외로워 뱃물이 가단다 이렇게 해요 기본장단은 덩기덕 쿵더러럭 쿵기덕 쿵더러럭인데 변형은 8분의 12박 똑같아요 8분의 12박 똑같고 덩덩덩 덩덕 쿵떡 이거예요 덩덩덩 덩덩 덩덩 풍덩이에요 그러니까는 하나 둘 셋 넷 다섯 여섯 이까지가 반장단이죠 덩 기덕 쿵더러럭 덩 덩 덩 덩 덩 덩 쿵떡 쉬워요 기덕 이런거 안들어가니까 덩덩덕 덩덕 쿵떡 시작 다시한번 답해주세요 덩덩덩 덩덕 쿵떡 시작 덩덩덩덩 덩덩 덩덩 쿵떡 시작 덩덩덩덩 덩덩 쿵떡 시작 여기서 빨리 들어가면 한 박자씩 계속 쉬잖아 덩 여기 쉬고 덩 하고 쉬고 덩 하고 쉬고 덩 또 여기 쉬고 그러니까 덩덩덩덩덩 땅 쿵떡sch이드 덩덩덩덩동 덩덩 쿵떡 시작 덩 덩 덩 덩 dumbcimento 덩 덩 덩トトト stript 덩 덩 덩 덩 Coffee 덩 덩 덩 덩 그러면 수상선에서만 여기 들어가고 얼산마에서 들어가는데 해볼게요 여기 한강수라 깊고 맑은 물에 까지는 기본장단으로 하고 그 다음에 수상선에서 한 장단만 이렇게 들어가는 거예요 그거 기억하시면 돼요 제가 하면은 받으세요 한강수라 깊고 맑은 물에 깊고 맑은 물에 수상선하고 서 시작 수상선 타고 서 쉽죠? 수상선 타고 서 시작 수상선 타고 서 그 다음에 기본장단 알겠는 거 일정한 수상선 타고 서 수상선 타고 서 일정한 일정한 수상선 타고 서 에헤이 요 어허이 야 시작 에헤이 요 어허이 야 얼산나 여기 텅텅텅 여기가 얼산나 붕괴들여라 요렇게 돼요 얼산마 시작 얼삼마 붕괴비어라 얼삼마 열까지 시작 얼삼마 얼삼마 다시 한번 시작 얼삼마 붕괴비어라 시작 붕괴비어라 얼삼마 붕괴비어라 시작 얼삼마 붕괴비어라 얼삼마 붕괴비어라 시작 얼삼마 붕괴비어라 내 사랑 내 사랑 시작 내 사랑 내 사랑 그럼 이제 두 장 다씩 해볼게요 한강수라 깊고 맑은 모래 시작 한강수라 깊고 맑은 모래 수상선 타고서 에루와 백놀이 가잔다 심장 수상선 타고서 에루와 백놀이 가잔다 아 아 아 에이요 에이요 오오야 시작 아 에이요 에이요 오오야 오오야 얼삼마 붕괴비어라 붕괴비어라 네 사랑 아 얼삼마 붕괴비어라 붕괴비어라 사랑 아 얼삼마 기본하고 이거하고 섞어서 한 거예요 그것만 기억하시면 돼요 그러면 이제 연결을 해서 한번 해볼게요 기억하시죠 네 자 한강수라 깊고 맑은 모래 수상선 타고서 어어 에이요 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 오오야 멀삼마 붕괴비어라 내 사랑 나 나 네 너무 잘하시네요 그러면 2절 2절 또 해볼게요 고요한 월세 시작 고요한 월세 당신의 당신의 어려운데 당신의 당신의 어려운데 술렁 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 뱃띠오라 술렁 뱃띠오라 에루와 달맞이 가자 안다 시작 에루와 달맞이 가자 안다 아 에이요 시작 아 에이요 에이요 오오 어허 야 시작 에이요 오오야 절삼마 붕괴비어라 시작 절삼마 붕괴비어라 내 사랑 나 네 이렇게 그러면 또 두 장단씩 엮어서 해볼게요 고요한 월세 그 당신의 어렸데 시작 고요한 월세 그 당신의 어렸데 고요한 월세 그 당신의 어렸데 시작 고요한 월세 그 당신의 어렸데 당신의 부타야 돼요 강 이렇게 빼면 안 돼요 틀려요 고요한 월세 그 당신의 어렸데 시작 고요한 월세 그 당신의 어렸데 술렁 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 배뛰어라 애로와 달받이 가잔다 시작 술렁 술렁 배뛰어라 술렁 술렁 배뛰어라 애로와 달받이 가잔다 술렁 술렁 배뛰어라 배뛰어라 애로와 달받이 가잔다 나 아 에이요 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 오야 신자 아 에이요 에이요 오야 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 그러면 그거를 연결해서 해볼게요 고요한 고요한 멀쎄 그 당시에 어려운 게 술렁 술렁 배뛰어라 애로와 달받이 가잔다 아 에이요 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 오 오야 멀쎄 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 그러면 1절 2절 연결해서 이렇게 변형 섞어서 한시 시작 한강수라 깊고 맑은 물에 고요한 멀쎄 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 흉내 비어라 내 사랑 난 고요한 몰색은 당신의 어렴한 게 술렁술렁 뺏띠어라 괴로워 갈망이 받았나 난 왜요 왜요 오야 올삼나 흉내 비어라 내 사랑 1절 2절 기본장단 변형장단 섞어서 해봤습니다